हाय हेलो फ्रेंड्स, वेलकम टू क्रिश ट्यूटोरियल। मन मुझे इंडियन सब कॉम्पैक्ट एसयूवी किया सोनेट 2020 लॉन्च मैं चुनाव फर्स्ट जनरेशन अपडेटेड 2021 स्पेशल एनिवर्सरी एडिशन वर्षन पेट्रोल एंड डीजल मैनुअल ऑटोमेटिक एंड सेमी आईएमडी ट्रांसमिशन अवेलेबल सोनेट वे अंड मैं चुनाव एक्सक्लूसिव वन इयर स्पेशल एनिवर्सरी एडिशन वर्षन अंड एनिवर्सरी एडिशन ओनली वन वेरिएंट जरूरी एचडीएक्स वर्षन पैन बेस अंड टू इंजन ऑप्शन अंड फोर मॉडल्स अवेलेबल एनिवर्सरी एडिशन अने अंड 1.0 लीटर टर्बो आईएमडी ट्रांसमिशन 1.0 लीटर टर्बो 7 डीसीटी ट्रांसमिशन 1.5 लीटर डीजल मैनुअल ट्रांसमिशन 1.5 लीटर डीजल 6 स्पीड ऑटोमेटिक ट्रांसमिशन अवेलेबल विद फोर कलर्स तो रहा जरूरत एनिवर्सरी एडिशन अरोरा ब्लैक पीएल ग्रेविटी ग्रे स्टील सिल्वर ग्लेशियर व्हाइट पीएल कलर तो अंड मैं चूसा 1.5 लीटर डीजल 6 स्पीड ऑटोमेटिक ट्रांसमिशन अंडी अंड प्रेस एक्शोरूम 11 लाख 89,000 ऑन रोड सर की 14 लाख 16,000 ऑन रोड प्राइस हैदराबाद अंड एचटीएक्स एनिवर्सरी एडिशन की एचटीएक्स नॉर्मल वर्षन की मन की 47,000 प्राइस डिफरेंस जरूरत अंडोज मन की एचटीएक्स वर्षन डीटेल रिव्यू इवबो फ्रेंड्स वीडियो ना मतलब लाइक मर्चीपी सब्सक्राइब सपोर्ट फ्रेंड्स मन की एनिवर्सरी एडिशन अने मन की 2022 मार्च वरक मन की सप्लाई उठदानी अंड फ्रंट प्रोफाइल चूड़ा चाहिए अग्रेसिव अंड स्टाइलिश डिजाइन चुपाली अंड एनिवर्सरी एडिशन मन की टोटल एक्सटीरियर में चेंजेस जरूरी इंटीरियर में इलांट चेंजेस लेवु अंड चूड़ो अंड फ्रंट प्रोफाइल अंड किया सोनेट अने फ्रंट प्रोफाइल चाहिए अग्रेसिव डिजाइन चुपाली चाहिए यूनिक डिजाइन अच्छे मन की चुपचु अंड फ्रंट ग्रिल चूड़ा रेडटेक ग्रिल अने किया टाइगर नोज फ्रंट रेडटेक ग्रिल अंड विथ सिल्वर फिनिशिंग तो अंड ग्रिल चूड़ो इक मन की एनिवर्सरी फर्स्ट एडिशन बैचिंग चूड़ो अंड ग्रिल डाउन बंगलो चूड़ो मन की पियानो ब्लैक फिनिशिंग तो हॉट स्टैंप टैंजरिंग एसेंस तो विथ क्रोम फिनिशिंग तो चाहिए प्रीमियम फील अपनी ग्रिल वे अंड डाउन चूड़ो मन की हरक फ्रंट स्किड प्लेट विथ सिल्वर फिनिशिंग तो चाहा नाइस डिजाइन अंड फिट एंड फिनिशिंग मतलब चाहे बहुत अंड चूड़ो सिल्वर फिनिशिंग हरक इंस्पायर्ड फ्रंट स्किड प्लेट अंड फ्रंट हेड लैंप प्रोफाइल चूड़ी अंड क्रोन जोल ऑटोमेटिक एलईडी हेड लैंप्स इलेक्ट्रिकल लेवल एडजस्टेबल विथ एस्कॉर्ट फंक्शन तो जरूरत विथ ड्यूअल फंक्शनिंग हार्टबीट डीआरएल लाइटिंग्स अंड प्रोजेक्टर टाइप फॉग लैंप विथ सराउंडेड क्रोम फिनिश अंड ओवरऑल फ्रंट प्रोफाइल मन की चाहिए अग्रेसिव डिजाइन चुपी अंड टॉप एंड वर्षन लुक अपील मन की एचटीएक्स एनिवर्सरी एडिशन में मतलब रावत जरूरत एंडी वेहिकल को डायमेंड चूस मन की लेंथ 3995 mm विड्थ 1790 mm हाइट 1642 mm व्हील बेस 2500 ग्राउंड क्लीयरेंस 205 mm ग्राउंड क्लीयरेंस उंटुंदी अंड सस्पेंशन के मन की फ्रंट मन की मैकफर्सन स्ट्रट विथ कॉइल स्प्रिंग अंड रेयर मन की कंपल टूरिज्म बीम एक्सएल विथ कॉइल स्प्रिंग तो प्रोवाइड व्हील्स चूड़ी आर 16 इंच क्रिस्टल कट अलॉय व्हील्स अंड सेंट्रल चूड़ो अंड टैंजरिंग सेंट्रल व्हील कैप अंड फ्रंट डिस्क ब्रेक्स अंड रेयर ड्रम ब्रेक्स विथ एबीएस विथ ईबीडी तो रावत जरूरी अंड टायर सेक्शन को मन की 215/60R 16 इंच टायर सेक्शन अंड 205 mm एक्सलेंट ग्राउंड क्लीयरेंस अंड चूड़ो अरोक इंस्पायर्ड साइड स्किड प्लेट चूड़ी अंड न्यू डिजाइनिंग अंडी अंड चूड़ो सिल्वर फिनिशिंग तोनी अंड रेड ऑरेंज टैंजरिंग एसेंट अंड चूड़ो फेंडर पैन ऑटो बैचिंग अंड पवर अडजस्टेबल पवर फोल्डेबल आउटसाइड रियर व्यू मिरर विथ इंटीग्रेटेड एलईडी टर्न इंडिकेटर्स लार्ज विंडशील्ड विथ टू वाइपर्स स्मार्ट इलेक्ट्रिक सनरूफ विथ एंटी पिंच ड्यूअल टोन इंटीग्रेटेड सिल्वर ब्लैक रूफ रेल्स स्पोर्टी 3D शार्क फिन बॉडी कलर एंटीना अंड साइड प्रोफाइल चूड़ी साइड प्रोफाइल चूडा मन की विधा उ अंड एनिवर्सरी एडिशन मन की स्कर्ट्स चाहिए बहुत चुपी अंड ड्राइवर साइड ओपन चुदा अंड डोर हैंडल चूड़ो मन क्रोम फिनिशिंग आउट साइड डोर हैंडल अंड ड्राइवर साइड स्मार्ट कीलेस एंट्री स्विच अंड चूड़ी इंटीरियर डैशबोर्ड मन की विधा उ अंड डोर पैनल चूड़ो अंड ड्यूअल टोन ब्लैक एंड बीच डोर पैनल्स अंड डोर पैनल पैनल चूड़ा मन की लेदर स्टिचिंग डोर पैनल अंड फोर पवर विंडोज सेंट्रल लॉकिंग ग्लास लॉक फंक्शन अंड फ्रंट टू ट्विटर्स अंड फोर डोर्स की फोर स्पीकर्स अंड 1 लीटर बॉटल होल्डर अंड अम्ब्रेला होल्डर अंड विधा उ इंटीरियर डैशबोर्ड ड्यूअल टोन ब्लैक एंड बीच इंटीरियर अंड सीटिंग थीमिंग चूच्छ फैब्रिक क्वालिटी सीटिंग तो रहा जरूरत अंड ऑल एडजस्टेबल हेड रेस्ट अंड बैक सीट मन की सेंट्रल आर्म रेस्ट
అండ్ ఇక్కడ చూడొచ్చు అండి మనకి అండ్ కంట్రోల్స్ కూడా ఇక్కడ ఇవ్వడం జరుగుతుంది అండ్ వెహికల్ స్టెబిలిటీ మేనేజ్మెంట్ కంట్రోల్ అండ్ ఎలక్ట్రికల్ లెవెల్ అడ్జస్టబుల్ అండ్ పుష్ స్టార్ట్ బటన్ అండ్ డౌన్లో చూడొచ్చు స్మార్ట్ డ్రైవింగ్ పెడల్స్ విత్ ఫుట్ రెస్ట్ అండ్ బ్యానెట్ ఓపెనర్ అండ్ ఈ విధంగా ఉంటుందండి ఇంటీరియర్ క్యాబిన్ వచ్చేసి మనం కూర్చొని చూద్దాం ఎలా ఉంటుందో లెట్స్ గో అండ్ చూడొచ్చు అండి ఇంటీరియర్ క్యాబిన్ వచ్చేసి మనకి ఈ విధంగా ఉంటుంది డ్యూయల్ టోన్ ఇంటీరియర్ క్యాబిన్ అండ్ స్టీరింగ్ చూడొచ్చు మనకి మోటార్ డ్రైవెన్ పవర్ ఎలక్ట్రికల్ స్టీరింగ్ విత్ లెదర్ వ్యాప్ డికట్ స్పోర్టీ స్టీరింగ్ అండి అండ్ ఇక్కడ చూడొచ్చు మనకి మిడిల్లో మనకి కీ అండ్ బ్యాచింగ్ అండ్ ఎయిర్ బ్యాగ్ బ్యాచింగ్ అండ్ సోనెట్ అండ్ మనకి బ్యాచింగ్ అండ్ లెఫ్ట్ సైడ్లో మనకి స్టీరింగ్ మోటార్ ఆడియో కంట్రోల్స్ ప్రొవైడ్ చేస్తున్నారండి అండ్ వాల్యూమ్ పెంచుకోవచ్చు తగ్గించుకోవచ్చు అండ్ మోడ్ చేంజ్ చేసుకోవచ్చు కాల్ రిసీవింగ్ కాల్ ఎండింగ్ కంట్రోల్స్ మనకి డైరెక్ట్ ఇక్కడ నుంచి యాక్సెస్ చేసుకోవచ్చు అని చెప్పుకోవాలి అండ్ స్టీరింగ్ మోటార్డ్ ఆడియో కంట్రోల్స్ కాల్ రిసీవింగ్ కాల్ ఎండింగ్ అండ్ వాయిస్ అసిస్ట్ మోడ్ చేంజింగ్ ఫంక్షన్ అండ్ ఇక్కడికి మనకి రైట్ సైడ్లో మనకి ఇన్స్ట్రుమెంట్ క్లస్టర్ ఆపరేటింగ్ కంట్రోల్స్ విత్ క్రూజ్ కంట్రోల్తో రన్ జరుగుతుందండి అండ్ ఈ స్టీరింగ్ అనేది మనకి యాజ్ వే కన్వీనియం ప్రకారంగా సెట్ చేసుకోవచ్చు టిల్ట్ ఫంక్షన్తో అండ్ చూడవచ్చు మనకి అండ్ డౌన్లో మనకి స్పోర్టీ డ్రైవింగ్ పెడల్ షిఫ్ట్ అసిస్ట్ ఇవ్వడం జరుగుతుంది విత్ ఓన్లీ ఆటోమేటిక్లో మాత్రమే రావడం జరుగుతుంది అండ్ స్టీరింగ్ కాలంలో చూడవచ్చు పియానో బ్లాక్ ఫినిషింగ్ అండ్ క్లస్టర్ చూడొచ్చు ఫ్రెండ్స్ 3.5 ఇంచ్ మోనో కలర్ డిజిటల్ ఇన్స్ట్రుమెంట్ క్లస్టర్ అండ్ దీంట్లో మనకి యావరేజ్ ఫ్యూల్ ఎకనామీ డ్యూయల్ ట్రిప్ మీటర్ డిస్టెన్స్ టు ఎంటీ ఇన్స్టెంట్ ఫ్యూల్ ఎకనామీ వార్నింగ్ ఇండికేటర్స్ స్పీడ్ అలర్ట్ అవుట్ సైడ్ టెంపరేచర్ ఆర్పిఎం ఫ్యూల్ లెవెల్ అండ్ డిజిటల్ స్పీడోమీటర్తో రావడం జరుగుతుంది విత్ కస్టమైజేషన్ ఆప్షన్స్తోని అండ్ ఫ్రంట్ డాష్బోర్డ్ చూడొచ్చు అండి అండ్ పియానో బ్లాక్ ఫినిషింగ్తో చాలా స్పోర్టీ అపీల్ అండ్ స్క్రీన్ చూడొచ్చు 20.32 సెంటీమీటర్స్ 8 ఇంచ్ టచ్ స్క్రీన్ విత్ ఆర్కెమ్ ట్యూనింగ్స్తో రావడం జరుగుతుందండి అండ్ చూడొచ్చు మనకి ఇక్కడ ఇక్కడ సైడ్కి అండ్ ఇక్కడ సైడ్కి మనకి బటన్స్తో రావడం జరుగుతుంది విత్ బ్లూటూత్ కంట్రోల్ కనెక్టివిటీతోని అండ్ ఈ టచ్ స్క్రీన్ అనేది మనకి ఆండ్రాయిడ్ ఆటో యాపిల్ కార్ప్లే వైర్లెస్ ఫోన్ ప్రొజెక్షన్ ఎఫ్ఎం ఏఎం బ్లూటూత్ యూఎస్బి కనెక్టివిటీ రివర్స్ పార్కింగ్ కెమెరాతో రావడం జరుగుతుందండి అండ్ చూడొచ్చు మనకి సెట్టింగ్స్లోకి వెళ్తే మనకి అండ్ సౌండ్ ట్యూనింగ్ కూడా సెట్ చేసుకోవచ్చు సౌండ్ ట్యూనింగ్ చేసుకోవచ్చు బ్లూటూత్ కనెక్టివిటీ చేసుకోవచ్చు అండ్ ఇక్కడ ఛానల్ చేంజింగ్ ఫంక్షన్స్ అండ్ సెటప్ బటన్ అండ్ ట్యూనింగ్ కంట్రోలర్ అండ్ రైట్ సైడ్లో మనకి రేడియో మీడియా ఫేవరెట్ అండ్ వాల్యూమ్ కంట్రోలర్ అండ్ డౌన్లో చూడొచ్చు మనకి 4 హజార్డ్ ఇండికేటర్ స్విచ్ అండ్ డౌన్లో చూడొచ్చు మనకి ఫుల్లీ ఆటోమేటిక్ క్లైమేట్ కంట్రోల్ ఏసి విత్ ఈకో కోటింగ్ టెక్నాలజీతో రన్ జరుగుతుందండి అండ్ చూడొచ్చు విత్ డిస్ప్లే అండ్ ఏసీ ఆన్ ఆఫ్ బటన్ ఆటో క్లైమేట్ కంట్రోల్ ఏసీ విత్ టెంపరేచర్ సెట్టింగ్ చేసుకోవచ్చు అండి అండ్ డౌన్లో చూడొచ్చు మనకి మల్టీ డ్రైవ్ మోడ్స్ అండ్ మల్టీ ట్రాక్షన్ మోడ్స్ చూడడం జరుగుతుందండి ఈకో నార్మల్ స్పోర్ట్స్ అండ్ స్నో శాండ్ మడ్తోని అండ్ డౌన్లో చూడొచ్చు మనకి మొబైల్ హోల్డింగ్ స్పేస్ అండ్ డౌన్లో మనకి 12 వోల్ట్స్ పవర్ పోర్ట్ అండ్ యూఎస్బి ఛార్జింగ్ పోర్ట్ అండ్ యూఎస్బి కేబుల్ పోర్ట్ అండ్ చూడొచ్చు మనకి 6 స్పీడ్ ఆటోమేటిక్ ట్రాన్స్మిషన్ అండి అండ్ పియానో బ్లాక్ ఫినిషింగ్తో అండ్ రివర్స్ అనే గేర్ ప్రెస్ చేసుకోవాలి అండ్ పార్కింగ్ మోడ్ రివర్స్ మోడ్ న్యూట్రల్ మోడ్ మనకి షిఫ్టింగ్ చూడొచ్చు అండ్ స్టీరింగ్ అడాప్టివ్ గైడ్ లైన్స్ కెమెరా అండ్ మాన్యువల్లీ అడ్జస్టబుల్ హ్యాండ్ బ్రేక్ అండ్ 2 కప్ హోల్డర్ అండ్ సెంట్రల్లో ఫ్రంట్ ఆర్మ్ రెస్ట్ విత్ స్టోరేజ్ కెపాసిటీ అండ్ ఇక్కడ చూడొచ్చు మనకి ఎయిర్ బ్యాగ్ బ్యాచింగ్ కో డ్రైవర్ సైడ్ అండ్ లార్జ్ గ్లో బాక్స్ అండ్ డ్రైవర్ సైడ్ వారంటీ మిర్రర్ సన్ షేడ్ అండ్ ఫ్రంట్ రూఫ్ ల్యాంప్స్ అండ్ 1 టచ్ ఓపెన్ అండ్ క్లోజ్డ్ స్మార్ట్ ఎలక్ట్రికల్ సన్ రూఫ్ విత్ యాంటీ పింక్తో రావడం జరుగుతుందండి అండ్ చూడొచ్చు విత్ స్మార్ట్ ఎలక్ట్రికల్ సన్ రూఫ్ మనకి ప్యాడ్ మనకి మాన్యువల్ క్లోజ్ చేసుకోవాలి అండ్ ఓపెనింగ్ మాత్రం మనకి ఆటోమేటిక్గా క్లోజ్ ఓపెన్ అవుతుంది అండ్ డ్రైవర్ సైడ్ టికెట్ హోల్డర్ అండ్ మాన్యువల్లీ అడ్జస్టబుల్ ఇన్సర్ రేర్ వ్యూ మిర్రర్ అండ్ ఈ విధంగా ఉంటుందండి ఫ్రంట్ డాష్బోర్డ్ వచ్చేసి ఇప్పుడు మనకి రేర్ ప్రొఫైల్ సిట్టింగ్ కన్ఫర్మ్ చెక్ చేసి చూద్దాం ఎలా ఉంటుందో లెట్స్ గో అండ్ చూడొచ్చు అండి అండ్ సైడ్ ప్రొఫైల్ చూడడానికి మనకి ఈ విధంగా ఉంటుంది అండ్ రేర్లో మనకి అండ్ మనకి బ్యాక్ సిట్టింగ్ కన్ఫర్ట్ ఎలా ఉంటుందో చెక్ చేసి చూద్దాం ఎలా ఉంటుందో లెట్స్ గో అండ్ బ్యాక్ డోర్ హ్యాండిల్ చూడవచ్చు మనకి క్రోమ్ డోర్ హ్యాండిల్ అండ్ డోర్ ప్యానల్ చూడవచ్చు ఫ్రెండ్స్ డ్యూయల్ టోన్ డోర్ ప్యానల్ అండ్ బ్లాక్ అండ్ బీచ్ ఫినిషింగ్తోని అండ్ ఇక్కడ చూడవచ్చు మనకి రేర్లో మనకి సేఫ్టీ చైల్డ్ లాక్స్ కూడా ప్రొవైడ్ చేస్తున్నారు అండ్ సాఫ్ట్ టచ్ డోర్ ప్యానల్ అండ్ 1 లీటర్ బాటిల్ హోల్డర్ అండ్ స్పీకర్ అండ్ పవర్ విండో కంట్రోల్ ఇన్సైడ్ ఓపెనర్ లెడ్ అండ్ రేర్ సన్షేడ్ కటన్స్ కూడా ప్రొవైడ్ చేస్తున్నారు ఇన్బిల్ట్ రేర్ సన్షేడ్ కటన్స్ ఇది ఒక చాలా కూల్ ఫ్యూచర్ అని చెప్పుకోవాలండి
and inbuilt sunshade curtains. And chudochandi entire cabin vachesi manaki ee vidhanga untundi and side profile rear la kelli and rear lo manaki chudochu manaki adjustable headrest and central lo manaki armrest kuda provide chestunaru and central lo chudochu manaki armrest with two cup holder manu kuchon chudam ela untundo let's go and chudochandi and ee vidhanga untundandi leg room vachesi actually seat koncham mundariki jarupundi అండ్ 2500 mm వీల్ బేస్ ఉంటుందండి అండ్ చూడొచ్చు అండ్ సీట్ చాలా ముందరికి జరుగుంది అండ్ ఎంతైనా కూడా మనకి లెగ్ రూమ్ అయితే చాలా ఎక్సలెంట్ ఉంది అని చెప్పుకోవాలి అండ్ షోల్డర్ రూమే మనకి కొంచెం తక్కువ ఉంటుంది ఈ వెహికల్లో అండ్ చూడొచ్చు మనకి రేర్లో మనకి కంఫర్ట్ కోసం మనకి ఏసీవిన్స్ కూడా ప్రొవైడ్ చేస్తాం కూల్ ఏసీవిన్స్ అండ్ డౌన్లో చూడొచ్చు యూఎస్బి ఛార్జింగ్ పోర్ట్ విత్ స్టోరేజ్ కెపాసిటీ అండ్ చూడొచ్చు మనకి రేర్లో మనకి అండ్ కోడ్రావా సైజుకి మ్యాప్ పాకెట్స్ కూడా ప్రొవైడ్ చేస్తున్నారండి అండ్ డ్యూయల్ మ్యాప్ పాకెట్స్ అండ్ చూడొచ్చు అండ్ సెంట్రల్ రూఫ్ ల్యాంప్స్ అండ్ బ్యాక్ సైడ్లో చూడొచ్చు మనకి లార్జ్డ్ పార్సల్ ట్రే షెల్ఫ్ అండ్ మనకి సీట్ అని మనకి 100% స్ప్లిట్ చేసుకోవచ్చు అండి అండ్ ఈ హుక్స్ ఉన్నాయి కదా మనకి హుక్స్ని పుల్ చేసి మనకి సీట్ అయితే మొత్తం బెంచ్ ఫోల్డింగ్ అయితే మనకి చేసుకోవచ్చు అని చెప్పుకోవాలి అండ్ డౌన్లో చూడొచ్చు మనకి మనకి ఐసోఫిక్స్ సేఫ్టీ చైల్డ్ లాక్స్ కూడా ప్రొవైడ్ చేస్తున్నారు అండ్ ఐసోఫిక్స్ చైల్డ్ యాంకరేజెస్ అండ్ ఇదండి మనకి బ్యాక్ సిట్టింగ్ కంఫర్ట్ వచ్చేసి మనకి ఇప్పుడు మనకి రేల్స్ బూట్ ఓపెన్ చేసి చూద్దాం ఎలా ఉంటుందో డిక్కీ స్పేస్ చెక్ చేసి చూద్దాం లెట్స్ గో అండ్ చూడొచ్చండి అండ్ రేర్ ప్రొఫైల్ వచ్చేసి మనకి ఈ విధంగా ఉంటుంది అండ్ ఈ యానివర్సరీ ఎడిషన్లో మనకి అండ్ ఈ అండ్ టాంజరిన్ అసెన్స్తో చాలా డిజైన్ మొత్తం చాలా ఎక్సలెంట్ ఉందని చెప్పుకోవాలంటే అండ్ స్టైలిష్ లుక్ అపీల్ అండ్ రేర్ ప్రొఫైల్ చూడొచ్చు మనకి ఈ విధంగా ఉంటుంది అండ్ స్పోర్టీ 3D షార్క్ ఫిన్ యాంటీనా అండ్ చూడొచ్చు మనకి అండ్ ఎల్ఈడి హై స్టాప్ మౌంట్ అండ్ మాస్టర్ డిఫోగర్ లైన్స్ అండ్ టేలామ్స్ చూడొచ్చు అండి మనకి హార్ట్ బీట్ ఎల్ఈడి టేలామ్స్ విత్ ఎమర్జెన్సీ సిగ్నల్ ఫంక్షన్తో రన్ జరుగుతుంది అండ్ చూడొచ్చు మనకి హార్ట్ బీట్ డిజైనింగ్ ఎల్ఈడి రేర్ కాంబినేషన్ టేలామ్స్ క్రోమ్ ఫినిషింగ్ సోనెట్ బ్యాచింగ్ అండ్ సిల్వర్ ఫినిషింగ్ కియా బ్యాచింగ్ విత్ రివర్స్ పార్కింగ్ కెమెరా అండ్ డౌన్లో చూడొచ్చు మనకి రేర్ రిఫ్లెక్టర్స్ చూడడం జరుగుతుంది అండ్ రేర్లో మనకి ఆరోక్స్ ఇన్స్పైర్డ్ రేర్ స్కిట్ ప్లేట్ విత్ టాంజరింగ్ అసెన్స్తోని అండ్ రివర్స్ పార్కింగ్ సెన్సర్స్ రివర్స్ పార్కింగ్ కెమెరా అండ్ మనకి బూట్ ఓపెన్ చేసి చూద్దామంటే ఎలా ఉంటుందో అండ్ ఎలక్ట్రో మ్యాగ్నెటిక్ టెయిల్గేట్ ప్రొవైడ్ చేస్తున్నారు విత్ నెంబర్ ప్లేట్ ల్యాంప్స్ అండ్ చూడొచ్చండి బూట్ స్పేస్ వచ్చేసి మనకి ఈ విధంగా ఉంటుంది అండ్ 392 liters బూట్ స్పేస్ ప్రొవైడ్ చేస్తున్నాడు అండ్ 392 liters బూట్ స్పేస్ అండ్ ఇక్కడ చూడొచ్చు మనకి లగేజ్ ల్యాంప్ కూడా ప్రొవైడ్ చేస్తుంది డిక్కీ ల్యాంప్ అండ్ చూడొచ్చు మనకి ఫస్ట్ ఎయిడ్ కిట్ అండ్ ట్రయాంగిల్ అండ్ స్పేర్ వీల్ జాక్రా టూల్ కిట్ ఇక్కడ చూడొచ్చు అండ్ స్పేర్ వీల్ టైర్ సెక్షన్ మనకి 195/65R 15-inch స్టీల్ రిమ్ ప్రొవైడ్ చేస్తున్నారండి అండ్ ఒకవేళ మీకు కావాలనుకుంటే మనకి పార్సల్ ట్రే నోట్ మనకి రిమూవ్ చేయొచ్చు అండ్ ఇక పార్సల్ షెల్ఫ్ని మనకి రిమూవ్ చేయొచ్చు అండి కావాలనుకుంటే అండ్ ఈ విధంగా మనకైతే మనకి పార్సల్ ట్రేని రిమూవ్ చేయొచ్చు అండ్ అంతేకాక మనకి బ్యాక్ సీటింగ్ ఉంది కదా అండ్ ఫుల్ బెంచ్ ఫోల్డ్ కూడా చేసుకోవచ్చు అండి అండ్ చూడొచ్చు మనకి ఈ విధంగా బెంచ్ ఫోల్డ్ కూడా చేసుకోవచ్చు అండ్ ఎక్సలెంట్ బూట్ స్పేస్ అని చెప్పుకోవాలండి ఆఫ్టర్ స్ప్లిట్టింగ్ సెకండ్ రో సీట్ అండ్ చూడొచ్చు మనకి ఫ్యూల్ ట్యాంక్ క్యాప్ ఓపెన్ అండ్ మనకి దీంట్లో మనకి టోటల్గా మనకి 45 liters ఫ్యూల్ ట్యాంక్ కెపాసిటీ ప్రొవైడ్ చేస్తున్నాడు పెట్రోల్ అండ్ డీజిల్లో అండ్ ఇప్పుడు మనకి అండర్ ద హుడ్ ఓపెన్ చేసి చూద్దామండి ఎలా ఉంటుందో ఇంజన్ హుడ్ కూడా లెట్స్ గో అండ్ ఇప్పుడు మనం చూస్తుంది 1.5 liter 1493 cc ఇన్లైన్ 4 సిలిండర్ 16 valves రీఫైండ్ U2 CRDA 6-speed ఆటోమేటిక్ VGT ట్రాన్స్మిషన్ అండ్ పవర్ వచ్చేసి మనకి 115 PS పవర్ అండ్ టార్క్ వచ్చేసి మనకి 215 Nm టార్క్ ఉంటుందండి విత్ 45 liters ఫ్యూల్ ట్యాంక్ కెపాసిటీతో అండ్ 6-speed మాన్యువల్ ట్రాన్స్మిషన్లో కూడా అవైలబుల్ ఉంటుందండి అండ్ పవర్ వచ్చి మనకి 100 PS పవర్ అండ్ టార్క్ వచ్చేసి మనకి
240 Nm of peak torque. And petrol 1 liter 998cc inline 3 cylinder powerful TGDI petrol engine. 6 speed AEBT transmission and 7 speed DCT transmission available. And power is 120 PS power and torque 172 Nm of peak torque with 45 liters fuel tank capacity. And chudochu engine components and ABS controller, heavy battery and ECM controller and ee vehicle safety paranga chustunte front dual airbags, ABS, EBD, brake assist, reverse parking sensors and reverse parking camera with steering adaptive guide lamp, front disc brakes, emergency signal rear tail lamp, speed sense all door lock and impact sense unlock, front projector type fog lamps, automatic headlamps, electronic stability control, vehicle stability management, multi drive modes and multi traction modes, hill start assist, rear isofix anchorages, rear LED high stop mount. ఇలాంటి సేఫ్టీ ఫీచర్స్ దీంట్లో చాలా ఉన్నాయండి. ఇది ఫ్రెండ్స్ వీడియో చేసి మీకు సోనెట్ యానివర్సరీ ఎడిషన్ మీకు ఏమనిపించిందో కామెంట్ రూపంలో షేర్ చేసుకోవచ్చు. అండ్ ఇది ఫస్ట్ టైం చూసిన వారైతే మనకి వీడియోని అస్తమాత్రం లైక్ చేయండి, మర్చిపోకండి ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, దిస్ ఇస్ కృష్ణారెడ్డి సైనింగ్ ఆఫ్. సీ యూ ఇన్ నెక్స్ట్ వీడియో. జై హింద్.